ก็นัก ตังเวียงป่าเป้า ตังพะเยา เจียงฮาย ลำปางเนี่ยนะ เมืองน่าน เปิ้นก็ฮับลิงก์สัญญาณไป ก็ฟังไปก็แล้วกั๋นฮะเนาะ วันนี้ตุ๊ลุงก็มาบริหารแตนครูบาอาจ๋ารย์ แล้วก็ตังสาย ตังในโซน ตังใต้นี่บ่ได้ยินกั๋นเตื้อเน่อ คลื่นวัดห้วยตองสัก เปิ้นยังแป๋งบ่แล้วเตื้อ อันนี้กั๋นทำมีเครื่องส่งสำรองอะ มันก็เอี้ยลำบากหน่อย เอานั้นไปแป๋งก็ โธ่ มันจะว่าแป๋งง่ายๆ มอกซ่อมรถเหียมใดเนาะ เครื่องมันน้อยอะ เปิ้นบ่ลิกจิกจอกอะ ก็ไหว้สาบารมีธรรมปี้น้องเฮา หรือว่าครูบาอาจ๋ารย์เฮา พระมหาเถระ ตางเมืองลี้ก็มี เมตตาบารมีธรรมหลวงป้อพระครูอินทวุฒิคุณ หลวงพ่อใหญ่เฮาเนาะ เจ้าคณะอำเภอลี้ วัดบ้านกลางเน่อ หลวงพ่อเปิ้นก็ยังฟังครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋าน ก็ไหว้สาบารมีธรรม หลวงพ่อรองก็ต้านพระครูพุทธิธรรมสุนทรนะ พุทธิธรรมสุนทร แม่ตื่น ในรองเจ้าคณะอำเภอ โอ้ วัดแม่ตื่น ใผจะไปว่า ไปกราบไปแวะนะ ไปไหว้ไปสา สักการะปู๋จาหลวงพ่อใหญ่ หลวงพ่อทันใจ หลวงพ่อเมตตา เปิ้นแป๋งใหญ่ขนาดนะโยมเน่อ ไปขอปอนเนาะ ไปสักการะปู๋จากราบไหว้ ใก้หนตาง กั๋นเฮาล่องก็อยู่ตางขวา กั๋นเฮาขึ้นนี่ก็อยู่ตางซ้ายมือเน่อ ศรัทธาเน่อ ตี้วัดแม่ตื่นหั้นนะ ปุดโธ่ วัดเปิ้นใหญ่กว้าง ตุ๊ลุงไปฉันเพลหลายเตื้อนะ โดยเมตตาบารมีธรรม ต้านพระครูพุทธิธรรมสุนทร พุทธิธรรมคนเดิม เฟซเปิ้นก็มี ไลน์เปิ้น ก็ถ้าว่ามาตางพี้ก็บ้านหุงก็เมตตาบารมีธรรมหลวงป้อพระอาจ๋ารย์ต้านพระครูวิบูลย์เจติยาธร เจ้าคณะอำเภอบ้านโฮ่งนะ พระครูวิวิธธรรมธดาวัดทุ่งม่าน อันนี้เป๋นรองเจ้าคณะอำเภอนี่ ถ้าไปตางตุงโฮจ้างก็เมตตาบารมีธรรมในพระเดช ในหลวงพ่อพระครูสิริสุตตาพิมลด็อกเตอร์ อันนี้เปิ้นเป๋นเจ้าคณะอำเภอทุ่งหัวช้าง อำเภอทุ่งหัวช้างละปูนเฮานะ ถ้าว่ามาตางเวงหนองหล่องก็เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูประทีปธรรมธดานะ พระครูประทีปธรรมธดานี่เปิ้นอยู่วัดร้องทานท่าลี่ เจ้าคณะอำเภอเวียงหนองล่อง ถ้าว่าเจ้าคณะอำเภอป่าซางก็เมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระพุทธบาทพิทักษ์นี่ เปิ้นเป๋นเจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวงเนาะ รองเปิ้นก็มีสองเกิดเนอะ ป่าซางนะ อาจ๋ารย์หลวงพ่อพระครูศรัทธาพิมลวัดมะกอกนะ แล้วก็พระครูวิมลธรรมจารีวัดสะปุงโหลง โอ้ เปิ้นมีรองสองนะ แล้วก็ตังจอมตอง ก็เดิมทีก็เมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี หลวงพ่อนี่เปิ้นก็ เปิ้นปลดเกษียณไปก็จะเป๋นตี้ปรึกษาเนาะ เดี๋ยวนี้ก็เมตตาบารมีธรรมหลวงป้อพระครู ต้านเจ้าคุณก่ะ ต้านเจ้าคุณสุวรรณเมธีเนาะ เจ้าคุณแสวง เปิ้นก็จะได้ขึ้นแตนเป๋นเจ้าคณะอำเภอจอมตองรูปต่อไปเองอะเนาะ ก็ครูบาอาจ๋ารย์ก็หนักนะ แม่วางก็เมตตาบารมีธรรมหลวงป้อพระครูสุทธิญาณรังสีนะ เจ้าคณะอำเภอแม่วางเนาะ ตี้วัด ตี้อำเภอดอยหล่อเฮานี่ก็เมตตาบารมีธรรมหลวงพ่อพระครูสุนทรธรรมานุโยค อันนี้เปิ้นเป๋นเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุโขงขาว พระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุดอยน้อย โอ้ หลายศรัทธา ตังสันป่าตอง แถมตัง โอ้ ตังหลาย แถวหางดงเนาะ หำไปมันก็อัน เปิ้นก็อยู่ไก๋นะ แต่เปิ้นฮับสัญญาณบ่ได้ ก็ปรากฏว่าตังฝายหินนี่เปิ้นฮับเถิง 6 โมง เจ้าว่าไปลา เปิ้นว่า ไผว่าหื้อได้ คนเฒ่าได้ แล้วก็วันนี้เป๋นวันติ๊ดนี่ บ่ใจ้วันจันทร์ วันนั้นเปิ้นโทร เปิ้นไลน์มานะกะ เปิ้นว่าวันจันทร์นี่ก็บริหารเวลากำเน่อ หมอเปิ้นเลยลากยาวอะ เถิง 7 โมง แล้วก็เมื่อแลงต้านพระครูเปิ้นจะเข้า ต้านพระครู แต่วันนี้มีตั้งแต่ตอนแลงนะ วันนี้ต๋อนแลงก็ครูบาอาจ๋ารย์ตุ๊นอื่นกั๋นต่อไป วันเสาร์วันติ๊ดไม่มี ไม่มีต๋อนเย็นนะ คือมีก๋านจัดรายก๋านต๋อนแลงนะ จะมีก่อนวันธรรมดาเน่อ ศรัทธาเน่อ จะมีวันธรรมดา อันต่อไปก็เอาเกร็ดเล็กเกร็ดน้อยมาอู้มาจ๋ากั๋นก่อนนะ ศรัทธา กำว่าหน่อยเนี่ยมันหนักนะ หน่อยนี่นะ กำว่าหน่อยนี่ หื้อมันหน่อยๆ หน่อยกะ น้อยๆ หน่อยน่ะ หน่อยนี่แปลว่ามันหนักหรอกนะ จ้วยคนได้นะ ถ้าว่าเฮาหน่อยนี่จ้วยเฮาได้นะ เมื่อคนเฮามีอายุนักแล้วขึ้นมาแล้วนี่นะ ถ้าอยากอยู่อย่างสบายสบายนะ แม่หลวงเน่อ ป้อหลวงเน่อ ก็บ่อยากเจ็บป่วย แล้วก็ปฏิบัติต่อไป มีอยู่ 22 ข้อ มีอยู่ 22 ข้อปอดี ศรัทธา นะ มีหน่อยๆ นี่นะ มันมีน้ำหนัก ข้อตี้นึ่งนะ ศรัทธา เข้านอนเร็วๆ หน่อย วันนั้นก็ว่าแล้วกั๋น วันนี้ว่าปี้น้องเมืองแป้ได้ยินนะครับเนาะ เข้านอนไวๆ หน่อย นี่ กั๋นเวลาคนเฒ่านี่แหมดีนี่ มอกซุ่มซิ่มสะล่อมคาม กิ๋นข้าวน้ำข้าวเผาเลยนะ กิ๋นข้าวน้ำข้าวแลงแล้ว เอ้ย เปิ้นก็จะเอาละ ติ้ววิทยุเข้าไปในตี้นอนละ ไปนอนฟังธรรมนี่ แล้วก็ฟังไปก็หลับไป หลับ เข้านอนเร็วๆ หน่อย ข้อตี้สองเนาะ ทำอะหยังก็จ๊าๆ ลุงหน่อย ตุ๊ลุงก็อู้โวย ซ้ำเตอเปิ้นฟังตวยมันเต้นนี่เนาะ ตุ๊ลุงไปอู้โวยกา คนเฒ่าแล้วยังอู้โวยนะ ก็จ๊าๆ หื้อหน่อยเนาะ ทำอะไรให้ช้าๆ ลงหน่อยนะ จะไปหุนหันพลันแล่น มีหยังอย่างมีสติ มีปัญญา มันจะว่าอันมาหุนหันพลันแล่นนะ ทำอะไรให้ช้าๆ ลงหน่อย นี่มีหน่อยกู้กำอ่ะ ข้อตี้สามเนาะ ข้อตี้สามก็เหมือนกั๋นเน่อ ลุงเน่อ กิ๋นอาหารหื้อลดลงหน่อย มากิ๋นข้าวลำได้ เออ พ่องก็กิ๋นข้าวลำนี่ ปุโต กิ๋นข้าวอย่างม้านี่ เปิ้นว่ากิ๋นข้าวอย่างม้า มากิ๋นข้าวลำน่ะ ยากล่องข้าวไหว ยาไหข้าวโต้ง กึ๊ดยามมื้อฮอดตุ๊ลุงยอมก่อนนะ อู้ เฮานี่มาใค่ตุ้ยล้ำเลยนะ ยามมื้อเฮาผ่อตะคุณเฮานะ ยามมื้อหนุ่มๆ เนี่ยนะ ว่าญิงว่าจายแหละ มันเพียวลุ่มโด ก่อนนี่บ่โดนตุ๊ลุงหุ่นบางนะ ไปโมฮิปปี้ มันจะว่าล้าน มันจะว่าผู้หัวหน่อยอย่างอี้ เมื่อก่อนนะ เฮาผ่ออย่างนั้น ผมไปสมัคร สมัครแต่ไปโบสถ์ปิตูนะกะ พอจานไปแล้ว เฮาก็ขี่รถเอาคนเฒ่า เอาเสือเฒ่า เอาอีปอต่างไว้ก๋างเนาะ รุ่นนั้นนั่งตังใต้ เฮาก็ขี่รถไปเลย ปวดตัว ผมโหนี่ปีเวอร์แล้ว มัน ผมโหฮิปปี้โด พอจานไปเจรจาเนี่ย น้า ไอ้เนาะ ตุ๊น้า บาดนี่มันจะโบสถ์ว่าเนี่ย ยังจังกราบจังไหว้เนาะ โอ้โห ยาวฮิปปี้นะ แต่สองนิ้วนี่ได้นี่ เจ๊ตุ้ยโด ลุงตุ๊น้าว่ากำประโยคเฮายังจ๋ำได้ มันเป๋นขี้ยากาบาดโดนี่ ผมใจ้โดนี่ มันก็เลี้ยงงัวเลี้ยงควายนี่กะนี่ เปิ้นก็ยอมรับนี่ กิ๋นอาหารนี่ลดลงหน่อยเน่อ ลุงเน่อ มันคือ มันกิ๋นหนักไปก็อืดต๊องอะนะ เฮามันขี้ห้ามบ่ได้ มันกิ๋นข้าวลำเลยตุ้ย ข้อตี้สี่เนาะ กิ๋นอาหารหลากหลายหน่อยเนี่ย มันมีอาหารห้าหมู่โด หมู่นึ่ง หมู่สอง หมู่สาม กิ๋นอาหารหื้อหลากหลายหน่อยวะ เปิ้นว่านะ ลุง กิ๋นหลายๆ อย่างนี่นะเนาะ แล้วก็ข้อตี้ห้า กิ๋นมื้อค่ำเร็วหน่อย นี่ กิ๋นมื้อค่ำเนี่ยกิ๋นเร็วหน่อยนะ มันจะว่ากิ๋นหมู่หม่ำหมู่หม่ำจะนะ กิ๋นเจ๊าหน่อยกั๋นเนาะ ไปกิ๋นเดิ็ก อาหารน่ะ กิ๋นเดิ็ก อันเฮาไปก๋านไปไหนมาน่ะ ลุกมา แล้วเฮามากิ๋นข้าวนะ คนเฒ่าเปิ้นจะสู้ดู เปิ้นว่ามากิ๋นข้าว กิ๋นซ้ำข้าวซ้ำของนี่หว่า นะ อดเอาก่ะ นะ อดเอาก่ะ คืนเดียวได้อะ พื้นเถงเฮาอะ อดเอา เวลาอดอะ อดเอาเนี่ย เวลาต๋ายเนี่ย ยามนั้นน่ะ ต๋ายกับอดอะก่ะ ข้อตี้หกเด้อลุงเน่อ กิ๋นอาหารฮ้อนหน่อยเนี่ย อาหารนะ ของร้อนช้อนกลาง ล้างมือเนี่ยเนาะ อาหารนี่ก็มัน จั่งแก๋งกระด้าง เอ๊ะ มันลงมากอะ เฮาดื่มมากดูกระด้างก็เด้อนะ มันเย็นมันกัดลอ กิ๋นอาหารเนี่ยมัน อาหารมันฮ้อนหน่อยเนี่ยมันปลอดโรคดูเนาะ สุกมาน่ะ ปดลุก ปดลุงฝากก็ลากมากิ๋น นี่คนเฒ่าก่อนเปิ้นว่าเนาะ ปดตกฝากก็ลากมากิ๋น กิ๋นอุ่นๆ ฮ้อนๆ นะ มันลำดีลงเน่อ โอ้โห ข้อตี้เจ็ด ดื่มน้ำมากหน่อย น้ำนี่เป๋นยานะ ศรัทธาเนาะ แต่ว่าน้ำอุ่นนะ เฮากิ๋นน้ำหนักๆ มาขับ ดูขับสารพิษ ล้างไต ล้างหยังเฮา กิ๋นน้ำหลายๆ จะไปอดน้ำ น้ำนี่เปิ้นให้กิ๋นหนักเต้าหื้อก็ดีอะ หมอเปิ้นว่านะ กิ๋นน้ำอุ่นได้ยิ่งดีนะ ดื่มน้ำมากหน่อย แปด กินเกลือน้อยหน่อยเนี่ย เกลือนี่ก็ไปกิ๋นจิ้มลำไปหลวง แหมกิ๋นน่ะ ไปเอาจิ้มลำไป ไปเอาเผ็ดลำไปนะ ข้อตี้เก้า ออกก๋ำลังมากหน่อยเนี่ย ก๋านออกก๋ำลังเนี่ยนะ ศรัทธาญาติโยมเตียว ออกก๋ำลังง่ายๆ นะ ปั่นจักรยานอากาศก็ดี นอนหงายอะนะ นอนหงายแล้วเฮาก็ว่าแข้งว่าขา ตุ๊ลุงนี่ลุงไปปู๊นอะ ดอยนาคลุ่มปู๊นแล้ว เตียวขึ้นมารอบนึ่งมันตึงเหลือกิ๋นแล้วนี่ มันหลายขั้นเนาะ คือเตียวขึ้นดอยนาคมานะ ไปตี๋นปู๊นแต๊ก็ไปเถิงก็ละอ่อนมันนักดีอายเขา ว่ายปิ๊กขึ้นมา เตียวขึ้นมา รอบนึ่งนี่ ปุโต มันตึงออกก๋ำลังจะดีอะ และบุญวัดพระธาตุดอยน้อยนะ ตั้งแต่เปิ้นแป๋งหนตางดีนะ ปู๊ด ชมรมจักรยานนักปั่นน่องเหล็กนะ เปิ้นปั่นขึ้นมาตึงวันอะ มีแถวหางดงบ่ อำเภอหางดงก็มา อำเภอป่าซาง ปี้น้องสะปุงก้าบ้านไฮนะ เปิ้นมากั๋นหลายเตื้อ เปิ้นมาไหว้พระธาตุ ก็เฮาก็ว่า เอ๊ะ รถนี่มันยังว่าเน็ตล้ำเหลือเนาะ แล้วก็อันตี๋นแตะเท้าซะนะ ขณะขึ้นดอยนะ เปิ้นมีเกแม่นบ่ เปิ้นมีเก มันเปิ้นมีปรับเป๋นเกด้วย เฮาบ่จ่างขี่แหละ มันปั่นขึ้นมาจิ้นๆๆ แล้วขึ้นไปมาบนดอยเว้ยนะ โอ้ เน็ตนักเก เฮานี่เตียวนี่ปอมอย แต่มัน ก็มันเป๋นเก มันปั่นมอมาว่า เขาว่านะ เฮาก็ถามว่า นั้น มันแปงรถไว้กี่ปันน่ะ ปอดโธ่ ไปเป๋นปันเนี่ยได้ตกลงเป๋นหมื่นกั๋นว่ะ โอ้ เอาไว้เหมได้เน่อ อันนี้จำนำได้กั๋นเนี่ยเนาะ ก็กั๋นนี่เป๋นหมื่นเป๋นแสนก็มีว่ะดู เดี๋ยวมันจะจี้ผ่อนะ นั้นน่ะ เดี๋ยวๆ เน่อ ตุ๊ เดี๋ยวๆ ผมจะจี้ผ่อนะ อันนั้นกั๋นแสนนะ แล้วมันไปไหนของมันนั่นน่ะ ตี้มันซื้อกั๋นแสนนั่นน่ะ เฮาก็ใค่หันแต๊เน่อ ปอดโธ่ กั๋นแสนนี่ซื้อรถยนต์มอกหมังนี่ได้แล้วนะ นั่นรถสองล้ออะ เปิ้นว่ากั๋นแสนว่ะดู ก็เหมือนกั๋นกับศรัทธา ชอปเปอร์อะ หยังอะ หยังอะ บิ๊กไบค์ หยังอี้นะ มาขี่ขึ้นมานะ ชอปเปอร์นะ กั๋นนี่เป๋นแสนๆ นะศรัทธา ตกเครื่องนี่นะ อันลุงก็ไปติดๆ ลูบๆ มีหันผ่อกั๋นน่ะเนาะ อันนั้นแฟนเปิ้นเป๋นฝรั่ง แฟนเปิ้นเป๋นฝรั่ง ปี๋แล้วนะ ขึ้นเอิ้นมา ตุ๊ เอาสักกั๋นลอ ไอ้วะ เฮาก็ถามมันแปงอะ กี่บาทนะเนี่ยนะ อันเป๋นแสนกั๋นเนาะ 300,000 ว่ะ ปุโธ่ ตึงเมื่อไก่หยิบกำไรแล้ว กั๋วเลือดดังออกเลยเนาะ กั๋นนึ่ง 300,000 ว่ะนะ โอ้ หยิบแปงแต๊แปงวายเนาะ อันนี้ยังถูกอยู่กับตุ๊ลุง เป๋นล้านก็มีว่ะดู โอ้ มีแผว BMX ว่ะ อันเนี้ย ยี่ห้อ BMX โอ้ บ่ใจ้ อันนั้นมันรถถีบนี่ แบบ BMW มีแผวยี่ห้อ BMW ว่ะดู ของนอก โอ้ กาเป๋นแสน 300,000 ขี่แล้วมันบินไปอย่างเปิ้น รถติดมันบินเหาะขำไปอย่างเปิ้นเนาะ ดื่มน้ำให้มากๆ กินเกลือน้อยๆ ออกกำลังหน่อย นี่ แล้วก็ใจ๋กว้างมากหน่อย ใจ๋กว้างเน่อ ลุงเน่อ ใจ๋กว้าง ใจ๋ขวาง นะ เปิดใจ๋ แล้วก็มีใจ๋กว้าง ก็คือหมายความว่า บ่ใจ้ว่าใจ๋กว้าง เปิ้นมายืมสตางค์ก็หื้อไปหมดอะ บ่ใจ้นะ ใจ๋กว้าง ใจ๋เอื้อเฟื้อเผื่อแผ่กั๋นเนาะ มีความเอื้อเฟื้อเผื่อแผ่ มีจ้วยเหลือเฟือฟายกับปี้น้องจาวบ้าน แป๋งใจ๋กว้างๆ และข้อ 11 เอ๊ะ อันนี้มันหยังฮู้เน่อ โรแมนติกมากหน่อย เอ๊ะ นะ มันแปลว่าหยังตุ๊ลุง มันเป๋นต่างประเทศกั๋นนะ โรแมนติกเนี่ย มันเข้าใจ๋ว่าจะหื้อตุ๊ลุงจะเข้าใจ๋นะ แล้วก็ข้อตี้ 12 เอ่ยถึงชื่อเสียงผลประโยชน์ของตัวเองน้อยหน่อย นี่ จะไปโอด จะไปโอดตั๋วเก่ากะ เน่อ ไปโอดตั๋วเก่า ข้าเนี่ยนะ เฮียนมาจบมาหมดแล้วนายนะ ถ้าเจอคนเฒ่า อย่างตี้ลุงว่าน่ะ คนเฒ่าเก่าเนี่ย เปิ้นเฮียนมาหนัก ได้เป๋นด็อกเตอร์กับปริญญาเนาะ บั้นปลายชีวิต แน่ อยากจะมานุ่งผ้ากาสาวพัสตร์ อยู่สู่ร่มผ้ากาสาวพัสตร์ มาบวชแล้วเนี่ย ไปปุขุนใส่ตุ๊เจ้า ตุ๊เจ้าเปิ้นเฮียนก็จบตางธรรมเนาะ แล้วไปปุขุนใส่เปิ้นนะ ข้านี่เป๋นด็อกเตอร์นะ ไอ้น่ะ จะไปเอ่ยจื้อเสียงของตั๋วเก่า ลดลูกหน่อย เอ๊ะ นะเนาะ ข้อตี้ 13 ฮู้จักปอเปียงหื้อมากหน่อยเนี่ย ไปฟุ้งเฟ้อ ไปก่อหนี้เน่อ เฮาอายุวัยใก้ฝั่งนี่นะ ศรัทธาเน่อ นะ ไปฟุ่มเฟือย กิ๋นหยังก็ประหยัดไว้พ่องนะ ไปฟุ่มเฟือยก่อหนี้ ข้อตี้ 14 แหมหน่อยเดียว ลืมอายุสักหน่อย ลืมอายุนะ ลืมอายุสักหน่อย เดี๋ยวนี้เฮาอายุเต้าหื้อแล้ว 53 บ่ตรงมอง 35 นี่ได้อะ ข้อตี้ 15 ยุ่งกับเรื่องจุกจิกน้อยหน่อยเนี่ย เรื่องหยังน้อยเนี่ย จะไปซ้ำ จะไปบ่น จะไปแซมนะโยมเน่อ จะไปปิ้นปุ๋ยเหล็งหื้อเขาหั้น เขาสิจังโห นะ ข้อตี้ 16 ก็บอกว่าเรื่องหยังต้องปล่อยวางหน่อย เนี่ย ปล่อยวางนะโยมเน่อ ปล่อยวาง ซ้ำเติมนี่มันมาเนี่ย ลูกหลานตานเต้า ไปแอ่วไปแหวง บ่ฮู้จักปิ๊กจักปอก ปล่อยวางนี่ จ้างมันเต๊อะ เดี๋ยวมันเถิงเวลามันตึงมา บอกไฟอะ มันขึ้นแล้วมันตึงมีลุงนี่เนาะ ซ้ำเติมก็ไปตุ๊กข์กับลูกกับหลานนี่นะ ปล่อยวางนะโยมเน่อ ไปปิ้นตุ๊กข์กับลูกกับหลาน ไปปิ้นตุ๊กข์กับครอบกับครัว ปิ้นตุ๊กข์กับลูกกับเต้า ปิ้นตุ๊กข์กับสังขาร ปิ้นตุ๊กข์กับพยาธิพยำมาเบียดเบียน ปล่อยวางเต๊อะ มันมาเอี้ย ไอ้นั่นเนาะ มันตึงฮู้เหมือนกั๋นหมด ศรัทธา เจ็บป่วยเมื่อยไข้ เจ็บไข้ได้พยาธินะ อันนี้มันเป๋นโรคประจ๋ำกั๋น เฮาเฒ่าแหละ เฒ่าแก่แหล่หมอนไม้นะ มันตึงประสบพบเจอเหมือนกั๋นหมดนะ เจ็บหัวเข่าแข้งขา อย่างตุ๊ลุงว่าน่ะ ลุกนี่อย่างโง่อะตุ๊ลุงอะ เอากุนลุกก่อนนะ มันตะลุกแล้วเนาะ เอาข้อตี้ 17 คบเพื่อนมากหน่อย นี่ มีเปิ้นฝูงก็ไปอู้ไปจ๋า ไปสังสรรค์ ไปพบปะกั๋นนะ ทบทวนความหลังไอ้เนาะ ทบทวนความหลัง คนเฮามันปะกั๋นเตื้อเนาะ เล่าความหลัง ชมของเก่า เล่าความหลังอะ เปิ้นว่านะ ข้อตี้ 18 ยิ้มมากหน่อย ส่งรอยยิ้มไปเน่อโยมเน่อ ส่งรอยยิ้ม ยิ้มเข้าไปได้ มันจะว่าปิ้นตุ๊กข์หยัง มันจะว่าหนักด้วยยิ้มเนี่ยนะ ส่งรอยยิ้มเข้าไป ยิ้มแย้มแจ่มใส คันถ้าว่าเฮาบ่ยิ้มเนี่ยนะ ปุโต มันเป๋นหน้ากึกมือผ่ออย่างโง่โศก ใผไปเข้าใก้เนาะ ยิ้มเน่อโยมเน่อ ส่งรอยยิ้มไปนะ มันเป๋นก๋านลงทุนหน่อย แต่ว่าได้กำไรนักนะ ข้อตี้ 19 นะ มีงานอดิเรกหลากหลายหน่อย นี่ ต่อไปข้อตี้ 20 แต่งตัวให้สวย ให้ดูดีหน่อย เนี่ย จะไปปิ้นบ่าหลับตับตีบเน่อ ฮักษาเน่อ ฮักษาโตลง เวลาว่าเฮาอยู่กับหมู่กับฝูงอะ แต่งตั๋วหื้อมันดีหน่อยนะ แต่งตั๋ว ปอผ้านุ่งโคใบมันเดินสามผืนร้อย เอายืมก่อนเนาะ สามผืนร้อยลง นุ่งมันดีหน่อยกะ เมื่อก่อนนี่มันผ้านุ่งโคใบก็เข้ม ผ้าเน้นก่อนก็มันจะมีผ้าเหลืองติ๋มตู้อย่างเดียวนะซะนะ เมื่อก่อนเนี่ย ปะโต กันตุ้นนั้นแต่ซิกเอ้ยนะ มันจองกั๋นไว้แล้ว ซิกแล้วหื้อจองหยัง จองผ้าเหลืองอะ เนี่ย จองบาตร จองผ้าเหลืองนี่หว่า นะ มันผ้าเมื่อก่อนนี่มันหายาก บ่าเดี่ยวนี้มีติ๋มตู้ ใผก็มาลู่นุ่งน่ะ ไปนุ่งเตี่ยวยีนกั๋นหมดอะ ตู้ผ้าก็เลยเข้มอะ เนาะ ติ๋มตู้ ติ๋มตู้นะ สมเด็จเฮาปี๋นี้จะได้เอาไปฮอมปอยไปเนาะ เอาเตื้อ เอาเตียนมัน ปอเทื่อมันผ้าฮอมปอยฮู้กั๋นอยู่อะ ผ้าก็ผ้าน้ำแป้งเนี่ย เดี๋ยวนี้จัดเหมาะ จัดเหมาะนะศรัทธา นะ มาแล้ว ใผใค่บวชก็มาแล้วเต๊อะ ตะหับหมดอะ มาเต๊อะ อย่าขี้เหล้า เอาเต๊อะ ถ้าเป๊กก็เป๊กเอง เรื่องตุ๊เจ้าเนี่ยมันหับหมดอะ เขาก็ดีใจ๋กับว่ามันได้หับสังไงเนาะ เถิงตี้แต๊มาบ่รู้ ก็เฮาก็ถือว่าได้หับตุ๊เจ้านี่ เฮาแต่เอารถไปหับเอาอะ ก้านมากะ เฮานึกว่ามันได้หับสังไงอะ สังตุ๊เจ้าซ้ำเติมมันก็หนักเหมือนกั๋นนะ 500 ดู 500 เก้าตุ๊นมาถือแล้ว ห้าเก้า 45 เนาะ ข้อตี้ 19 ในงานอดิเรกหลากหลายหน่อย แต่งตั๋วหื้อสวยดูดีหน่อย เที่ยวให้มากหน่อย อ่ะ แอ่วหื้อนักเนาะ ข้อสุดท้าย ปล่อยตั๋วต๋ามสบายหน่อย นี่ ปล่อยตั๋วต๋ามสบาย แถมแหมกำนึ่งเปิ้นบอกว่า ส่งต่อไปให้เพื่อนๆ หน่อย อันเนี้ย 22 ข้อเนี่ย ศรัทธาญาติโยมตังหลาย มันเป๋นตี้น่าดีผ่อเน่อ ศรัทธา เปิ้นว่านอนหื้อโวยหน่อย หัวค่ำอะ ทำอะหยังหื้อจ๊าลงหน่อย กิ๋นอาหารหื้อหลากหลาย กิ๋นอาหารหื้อน้อยหน่อย แล้วก็กิ๋นอาหารหื้อหลากหลายหน่อย กิ๋นมื้อค่ำหื้อโวยหน่อย กิ๋นอาหารฮ้อนหน่อย มีหน่อยหมดอะ ดื่มน้ำหื้อนักหน่อย กิ๋นเกลือน้อยหน่อย ออกก๋ำลังมากหน่อย นี่ ใจ๋กว้างหน่อยนะ มีใจ๋กว้างมากหน่อย โรแมนติกมากหน่อย เอ่ยเถิงจื้อเสียงตั๋วเองหื้อลงน้อยหน่อย ฮู้จักพอเพียงมากหน่อยนะ ฮู้จักปอเปียงหื้อมากหน่อย ลืมอายุสักหน่อย ยุ่งเกี่ยวกับเรื่องจู๋จี๋จุกจิกหน่อยนะ แล้วก็บ่ว่าเรื่องอะหยังต้องปลงวางหน่อย คบเปิ้นมากหน่อย ยิ้มหื้อมากหน่อย มีงานอดิเรกมากหน่อย แต่งตั๋วหื้อสวยพอดีหน่อย เที่ยวหื้อมากหน่อย ปล่อยวางหื้อสบายหน่อย นี่ดู โอ้ 22 ก่อนะ ศรัทธา 22 นะ 22 หน่อย ก๋านเฮาปฏิบัติได้ก็ดีแต๊ๆ ศรัทธานะ อย่างอันเนี้ยนะ เฮาก็มีเจ้าหมู่เจ้าฝูง หื้อ 10 อย่าง ตี้อย่างว่าเจ้านะ หื้อ 10 อย่างตี้บ่ต้องลงทุน นึ่ง หื้อรอยยิ้ม นี่ สุมรอยยิ้มไป ซ้ำเติมมันสถานการณ์ตึงเครียด กั๋นเฮายิ้มนี่นะ มันก็จะดีขึ้นมาล่ะ ก๋านตึงเครียดตวยกั๋นหมดนี่นะ โอ้ มันก็จะมีความดันขึ้น ยิ้มแย้มแจ่มใส แล้วก็ข้อสอง มีความฮัก นี่ ให้ความรัก นี่ ข้อตี้สองนะ ข้อตี้สาม ให้ความเมตตา นี่ หื้อเมตตาต่อกั๋นนะโยมเนาะ เมตตารักใคร่ปรองดองซึ่งกั๋นและกั๋น เมตตาธรรมค้ำจุนโลก มีเมตตาอย่างในธรรมว่าน่ะ หลับก็เป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจืน บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม่นไปตี้ตังใดก็มีผู้หุมฮักใคร่ ฝูงผีปีศาจน้อยใหญ่ปิยะแปง เตวดาเตรียมแฝงวงแวดเฝ้า ไฟยาพิษหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋ายเน่อ มีเมตตา ข้อตี้สี่ หื้ออภัยเน่อ หื้ออภัยนี่ โอ้ ก๋านอภัย อภัยธรรมดาบ่เป๋นหยัง ก๋านอภัยทานเนี่ยนะ โอ้โธ่ อันนี้ก็เป๋นให้อภัย ข้อตี้ห้า ให้ก๋ำลังใจ๋ เปิ้นตุ๊กอกตุ๊กใจ๋ก็ไปปลอบ หื้อก๋ำลังอกก๋ำลังใจ๋เปิ้นนะ หื้อก๋ำลังอกก๋ำลังใจ๋เปิ้น แล้วก็ข้อตี้หก หื้อกำแนะนำหื้อเปิ้น เนี่ย ข้อตี้เจ็ด หื้อโอกาสเปิ้น ข้อตี้แปด หื้อความไว้วางใจ๋ ข้อตี้เก้า หื้อกำอู้ตี้ไพเราะ ข้อตี้ 10 หื้อความสำคัญ เนี่ย ตึง 10 อย่างนี่นะ ยิ่งหื้อออกไปก็ยิ่งได้ฮับกลับคืนมาเน่อ ยิ่งให้ยิ่งได้ เนี่ย เปิ้นว่านะ ตี้บ่ต้องใจ๊เงินสักน้อยซะนะ นะ ยิ้มแย้มแจ่มใสเน่อ ส่งฮอยยิ้มไปลงนะ ยิ้มแย้มแจ่มใส ส่งรอยยิ้มไป ยิ้มเข้าไปเดี๋ยวมันจะนัก ยิ้มไปเถอะนะ อันนี้ก็เป๋นเกร็ดเล็กเกร็ดน้อย เอามาเสนอแนะบริหารเวลาเนี่ย ศรัทธาญาติโยมตังหลาย ขอบคุณแม่เดือนเพ็ญ ทิมหว่างเน่อ เนาะ เปิ้นส่งมา ขอบคุณแม่สีดาตวยเน่อ วันนั้นแม่สีดา แม่สีดาคนงามนี่เปิ้นอยู่นี่กะ เปิ้นนั้น เปิ้นฝากมะขามป้อมมาหื้อตุ๊ลุง เอามาแจกจ่ายกั๋น ตุ๊ลุงก็เอามา เดี๋ยวนี้กิ๋นแล้วจุ่มคอดีนะ มีหยัง จุ่มคอดี มีมะขามป้อม หลวงพ่อ ไปกราบหลวงพ่อพระครูปฏิภาณธรรมทิน จะไปลืมขอบคุณแม่สีดาเน่อ ว่าก็ขอบคุณมาแล้ว วันนี้ก็ขอบคุณมาละ เปิ้นเอาส่งเงิน วันนั้นเปิ้นบ่ได้มาหรอก ขอบคุณไปละ เปิ้นฝากมะขามป้อมมา แล้วก็หลายๆ ท่าน พ่องเปิ้นก็ฝากอันมะขามโกนมาพ่องเอ้ยกะนะ เดี๋ยวก่อนเน่อ อันนี้ว่าคมแต้นก้าเนาะ มันจะยาวล้ำไป ก็เดี๋ยวตุ๊ลุงก็จะได้ต่อไปชั่วโมงต่อไปแถม ก็เดี๋ยวก็เอามาว่าทีหลังเนาะ ก็เดี๋ยวก็ว่าทีหลัง ตอนนี้ไปก่อน ศรัทธาญาติโยมตังหลาย สายก็เข้ามา ตุ๊ลุงก็กดวาง กดวางนะ ตุ๊ลุงก็จะเปิดสายอะ ถ้าว่ามันเถิงเวลาเปิดเจ้าก็ตุ๊ลุงก็อันฮับแล้วส่งเนี่ยเนาะ เดี๋ยวนี้จะฮับแถมส่งเนี่ยเนาะ เหลือเวลาแถมสักหน้อย กำเดียวก็ได้ต่อชั่วโมงตี้ 6 โมงเถิง 7 โมงเองนะ 6 โมงเถิง 7 โมงนี่จะเอาธรรมเมืองมาเตสน์เนาะ ศรัทธาเนาะ บริหารเวลา คือว่ามันจะจุนกับอู้ก็เลย เอาธรรมตุ๊อุ้ยมาเนี่ยก็เกมวันนี้แล้วนะ เกมพร้อม เกมความพร้อม เอาในเน็ตพ่องหยังพ่องเอี้ยมาอู้แบบจาวบ้านจาวบ้านเนาะ ศรัทธาเนาะ แบบเบาๆ นะ น้องเบลว่าหยัง สูงนะครับ เหลือเวลา ฮัลโหล ครับ ไหว้สาครับ น้องเบลนะครับ แม่นแล้ว มีหยัง ปากตี้กาดนะครับ ตี้อยู่กาดนะครับ น้องเบลอยู่กาดเนาะ ยินดีเน้อ นะครับ สาธุ อ้าว โหลดเปิดสายหื้อเลยนะ 089-955-6506 นี่ ออนไลน์ไปตังสายเมืองแป้ เมืองน่าน พะเยา เจียงฮาย เวียงป่าเป้า ใผมีหยังก็โทรมาเนาะ แหมกิ๋นกั๋นอยู่ก้า พ่องก็เปิ้นไปนอนวัดยามปิ๊กเตื้อก็มีก้า ฮู้เนาะ ว่านี่มันเป๋นวันลอยกระทง งานกฐินก็สิ้นสุดว่าแล้วเน้อ สิ้นสุดว่าแล้ว ต๋อนนี้ไปก็จะเป๋นกฐิน มีละ เป๋นผ้าป่าไปเนาะ เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน อยู่หลัง ธ.ก.ส. ลี้ แม่กองคำ เออ แม่กองคำอะ ตี้ปะกั๋นวันนั้นน่ะเนาะ เจ้า ตี้ปะกั๋นวันนั้นน่ะ เออ เออ หลัง โอ้ ม่วนดีเนาะ หลังกาด ธ.ก.ส. อะ เออ ไปกาดว่า เออ หลัง ธ.ก.ส. อะเนาะ หลัง ธ.ก.ส. ท่านตุ๊ลุงว่า ฮะ วันนั้น โอ้ วันนั้นคนหลายก่ะ วันนั้นน่ะ โอ้ ศรัทธา ฝนตก ฝนตกก็คนยังนักก่ะเนาะ เนาะ ฝนตก ห้ามฝน อ่ะ โอ้ ว่าอันรถแห่ก็ตัน ตังเป๊ะหมดอะ เออ เจ้า ก่อนหน้าก็เปิ้นก็แล้วก็ไปตั้งขบวนนั้นมาใส่มาหนาเม็ดมาเรื่อยๆ ตุ๊ลุงตึงออกเต้นเนาะ โอ้โห ล้านเป๊ะ ตึงปล่อยเขาไปเนาะ โอ้ ขนาดฝนตกนะแม่ เปิ้นแห่จะเปิ้นมานะ ก็โห มันจักบึดเดียวงัว โห มันมาอยู่วัดพี้แล้วก็หางมาเยี่ยมออกจากกาดอันนี้เนาะ ขนาดฝนตกนะ ก็ฝนตกขนาดไหนเนาะ บุญบารมี แม่กองคำเนาะ แม่กองคำฟังอยู่ตี้หลังกาด หลัง ธ.ก.ส. เมืองลี้เนาะ ยินดี เจ้า แม่กองคำหลายๆ เน้อ โอ้ วันนั้นเปิ้นมากั๋นหลายก่ะ แม่กองคำ แม่อำพร แม่บัวเขียวเขา ป้อดุมเขาเนี่ยน่ะ เปิ้นมากั๋นจะหลายลำรถตู้นั่นก็วันนั้นน่ะ นะ เจริญปอน เจ้า ไหว้สาเจ้า แจ่งหัวลิน แจ่งหัวลิน แม่ศรี แม่จันทร์ศรีเนาะ เจ้า แม่จันทร์ศรีฟังเจ้าแล้วกะ เจ้า ฟังเจ้า ดีกะ เจ้า แจ่งหัวลิน วันนี้จะไปตางใด ไปกฐินไหนกะ ผมไปมีอันใด ไปศพอะเจ้า ไป อ๋อ เขาดำ อันนั้นตุ๊ลุงไว้ได้ไปจูงศพนะวันเนี้ย พวกวัดเหล่ายาว เหล่ายาวไต่อีกอะ น้องป้อเลี้ยงแดง งานสังคมจ้วยไปตะลุงเนาะ เป๋นหยัง มันทุกคนต่างรอคิว คิวใครคิวมันเนาะ คิวเฮาแต่เมื่อใดพวก ยินดีแม่เน้อ แม่จันทร์ศรี จากเมืองฝางปู้นน่ะเนี่ย แจ่งหัวลินนี่นะ เจริญปอน ครับ นมัสการครับผม อาจารย์นิพนธ์ ครับ วันนี้เอาเลยนะครับ เนี่ย มนุษย์เราหนอจะขอบอกกล่าวอ้าง ชอบเดินหลงทาง บุญสร้างกรรมก่อ ยากดีมีจน พ้นตายไหมหนอ ชั่วดีมีรอ ใครก่อทำไว้ สรรพสิ่งโลกนี้ สิ่งก่อเกิดใหญ่ ล้วนต้องสลาย มลายสิ้นลง เหมือนดังสัตว์ ไม่ตัดลุ่มหลง ไม่อาจดำรงคงอยู่ได้นาน ลืมนึกถูกผิด ไม่คิดประจาน ความประมาทพาล ไม่นานจมดิ้น ทั้งคนโง่เง่า นั่งเฝ้ารอกิน ใครเขาจะอิน ดีด้วยช่วยเติม คางคกขึ้นวอ ลูกล่อมาเสริม มันช่างเหิมเกริม ว่าเขาต่ำทราม กิ้งก่าตัวน้อย จ้อยร่อยใจห่าม ได้ทองใจทราม ไม่ขามเกรงใคร วันก่อนอ่านข่าว ช่องเช้าสงสัย ไทยรัฐเรื่องใหญ่ ต้องไปอุดหนุน อุปัชฌาจารย์ของท่านเจ้าคุณ บังคับท่านวุ่น ตกรุ่นกราบกราน ได้รับคำหนด ยศใหญ่ไพศาล อยู่วัดวันวาน ยังขัดบาตรอยู่ ตอนนี้หมุนกลับ บังคับพระครู ท่านทำลบหลู่ ครูบาอาจารย์ ใครสั่งใครสอน ใครเคยกล่าวขาน หรือเป็นสันดาน มักใหญ่ใฝ่สูง ระวังเวรกรรม มันจักนำจูง ความชั่วรัวพุ่ง มุ่งสู่คนตม ที่เล่ามานั้น อีสานบ้านผม ไม่ขอนิยม ก้มหัวให้มัน เจอหน้าเมื่อไหร่ ต้องได้ห้ำหั่น ยกตีนตะบัน บ่ยั้นมันเลย ตอนสุดท้ายรู้สึกว่าจะไม่ค่อยสุภาพ กราบนมัสการนะครับ หนักไปหน่อย ไม่เป็นไร เจริญปอ ไหว้สา พระอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเน้อ เจริญปอน ครับ เจ้าไหว้สาครับ ป้อบุญธรรม ป้อบุญธรรมโป่งหนองมาแล้ว ครับผม ฟังเสมอ 5 โมงวันเน้อ โอ้ ดีกะ ดีกะ สังคำฟั่นนะ โป่งหนอง ครับ วันนี้ไปทางใดครับป้อ วันนี้จะไปอัน ไปกฐินกะ วางศิลาฤกษ์บนดอยเนี่ยครับ อ๋อ เปิ้นวางศิลาฤกษ์เนาะ ครับ ตี้ของแม่ชีเนี่ย เออ ดีกะ ตะวันออกบ้านผมเนี่ย ใก้ๆ เนี่ย สัก 2 กิโลเนี่ย เออ เว้นระยะห่างนิดหน่อย ปุ้น 26 ปุ้นไปปะกั๋นเนาะ ตี้ดอนจันทน์ ครับ วันตี้ 11 เนาะ ไปเดือน 11 นี่ยังแน่นอนเด้อป้อ เปิ้นฟังต้านพระครูกำ จะเลื่อนขยับไปกา จะว่าจะอยู่ตี้เก่ากา แล้วก็ผูกก็ลองฟังเปิ้นเน้อ เอาฟังกำเนาะ ฟังกำ ฟังกำ มันตี้มันเนี่ยเนาะ มันก็มันแน่นอนแน่นเหนียวไว้ก่อน แต่มาตกลงปลงใจ๋แล้วบ่อยก็จะไปนอนอันนี้ มันจะไปนอนปุ้นคืนนึ่งไง เออ เอาเต้นเกมวันนี้ เต้นเกมพิธา อย่าเอาเข้ากำมากะ เออ กันไผมันไปนอนก็จะไปนอนกับมัน พระครูมานิต หลวงพ่อมานิตกับอาจารย์นิพนธ์น่ะ ไปนอนสามก้อ เออ โดยสงบดีเน้อ เนาะ มันไก๋หนตางเหมือนกั๋นเน้อ เออ วันนั้นป้อบุญธรรมไปหาตี้ยามเฮาไปวางศิลาฤกษ์น่ะ ไปกั๋นเนาะ ไปกะ เออ นะ ปะกั๋นอยู่เหรอ ครับ โอ้ วันนั้นนี่ โอ้ คนหลายเด้อเนาะ กะแถมกำซ้ำปุโต ซ้ำมิตรอยู่เนาะ เออ แถมกำนี่ก็จะหลายกั๋นนะเนาะ วันนั้นก็ป้อกิ๊ว ป้อจิกอะ ป้อประสิทธิ์ ห้องสิทธิ์เปิ้นเนี่ย มีเจตนาจะไปแป๋งห้องน้ำกั๋นเนาะ เอาตึงสองห้องเลยนะ ครับ เอาตึงสองห้องแล้ว ห้องน้ำคนพิการเนี่ยเหรอ อ๋อ ก็รอไปก่อนเนาะ ครับ ขอบคุณป้อบุญธรรมหลายๆ เน้อ ตี้โทรมาหื้อก๋ำลังใจ๋กั๋นนะ เนาะ ครับ โอ้ เป๋นก๋ำลังใจ๋เน้อ ใก้ครับ ไหว้สาครับ โอ้ ป้อบุญธรรมนี่เปิ้นนี่ไปกิ๋นไปตานนี่ไปหมด อันนี้นักลาบุญเหมือนกั๋นเน้อ ปะกั๋นก็ฮอมตานอ่ะ โอ้ ขอบคุณป้อบุญธรรม สังคำฟั่น เปิ้นสังคำฟั่นมาแล้วนี่มาเป๋นจื้อ เป๋นนามสกุลเปิ้นน่ะ ฮะ ว่าปอยเข้าสังว่ะ สุมาเน่อ เจริญปอน ฮัลโหล ติดแล้ว เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สุทัศน์อ่ะ เจ้า โอ้ มันได้ฟังหลายวันละ ตุ๊ลุง เออ อันสถานีนั้นเปิ้นบ่ดีจ้ะ มันดีแต่นะ เดี๋ยวมันแป๋งกั๋นแล้วแหละ มัน อ๋อ ตี้ เออ ตี้อัน อะหยังก่อ น้ำบ่อหลวงอะเนาะ อ๋อ น้ำบ่อหลวงก็เนี่ย แดนดินน่ะ อ๋อ บ่ดี บ่ได้ยินหลายวันละ 2 วันละ อ๋อ เจ้า เป๋นอั้นเหรอ เออ เจ้า เออ บางทีเต๊อะ ต๋อนนี้ก็เดือดร้อนเหมือนกั๋นแต๊ เจ้า แดนดินเถิงล้านนานี่นะ ก่ำลังบ่ได้ยินบ่าเดี่ยวเนี่ย เจ้า แล้ว มันไหลมาสอด โอเค เจ้า แล้วบ่ได้ยินตี้ไหนเลยนะ อัน อะหยังก่อ ลุงโดมแม่นก่อ เจ้า เออ อ๋อ แม่นน่ะ แม่นน่ะ ลุงโดมเปิ้นเปิดตั้งแต่ 4 โมง 5 โมงมา 5 โมง เออ เจ้า ได้ยิน เออ ลุงโดมเนี่ย ได้ วันนั้นบ่ได้ไปกฐิน ฝากไปแล้ว ฝากบุญไปตวยแล้วเน่อ เจ้า ตี้ไหน วัด กฐิน บุญน่ะ ตี้ดอยน้อยกว่า อ๋อ เออ เออ ประกาศไว้แล้วเหรอ เออ ฝากอัน ต้านอันนี้ไปอ่ะ เจ้า ฮะ ตี้กฐินนะ เออ เออ เจ้า เออ เป๋นหยังอ่ะ เนาะ เจ้า เจ้า เปิ้นตานวันตี้ 24 เออ เป๋นหยัง เจ้า เออ ขอบคุณแม่สุทัศน์เน่อ เจ้า เจ้า สาธุ ชัดเจนเน่อ สถานีนี้นะ เจ้า สาธุเน่อ ทางป้อดมนี่สุดยอดเลยกะ ป้อดม ป้อดมนี่ บ้านทุ่งเรดิโอ เปิ้นก็จะเปิดฮับสัญญาณตั้งแต่ 5 โมงเถิง 7 โมงนะ 5 โมงเถิง 7 โมง ก็กั๋นเฮาเกยฟังแล้วบ่ได้ฟัง มันก็เขียดเหมือนกั๋นนะ บ่ได้สืบจะต๋าปี้น้องจาวบ้าน กั๋นปะกั๋นตี้ไหนก็ถามเนี่ย คนเฒ่า วันนั้นไปตี้วัดปากตางเจริญก่อนน่ะ ตุ๊ย่ำออกตึงวันน่ะ ก็ออกตึงวันน่ะ ไก่เนาะ อี่แม่มันวิทยุ อี่แม่เขามันดีเตอ เออ อดรอไปก่อน เปิ้นเอาไปปิดปรับปรุงไหนเนาะ เจริญปอน อ๋อ ไหว้สาเจ้า ตุ๊ลุง สถานีบ่เปิดก่อเจ้า ฮะ บ้านทุ่งกับโฮงงัวบ่ออกก่อเจ้า เออ อันโฮงงัวนี่เปิ้นถ้าจะมีหยังสักอย่างเปิ้นบ่ได้เปิดนะ แต่ว่า อ๋อ แต่ของป้อดมนี่เปิดแล้วนะ เปิดแล้ว เปิ้นเปิดก็มาหันสองเจ๊าแล้ว แต่บ่ได้ยินเลยฮะ นี่ เออ ไม่ถามนี่บ่ได้จ้ะ เออ ก็ของป้อดมมันไล่ไปเดือน 89.50 บ่ออกอะเจ้า ฮะ 2 คืนแล้ว เออ 2 วันแล้วเจ้า เออ อันนั้นหมอ เจ้า แม่อยู่แม่ขานนะ แม่หยังก่อน แม่ขานนะเจ้า แม่หยัง แม่ขานเจ้า อยู่แม่ขานเนาะ อยู่ตี้ขัวนะเจ้า อ๋อ ขัวแม่ขานนะเจ้า ฟังมาเมินแล้วบ่ได้โทร อายุเต้าตุ๊ลุงนะเจ้า โอ้ แม่เสียวอะ เออ เสียงสีหนุ่มอยู่นี่ เออ แม่ขาน เจ้า แม่หยังก่อ จื้อ แม่ศิลาเจ้า เออ แม่ศิลาเนาะ อยู่ตี้หัวขัวเจ้า อยู่ตี้ติดกับขัวแม่ขานนะเจ้า ฝั่งนี้อะเจ้า อ๋อ เออ โอ้ ก็อันอยู่ฝั่งดอยหล่ออยู่กั๋นเนาะ อ๋อ อยู่สันป่าตองกั๋นเจ้า เออ ไปหลายปูนกะ เจ้า หลายกว่าเจ้า ติดกับขัวนะ พอดีตุ๊ลุงจะ อ๋อ ลูกหันไปก่อ ไปก่อเจ้า เออ มันต้องข้ามไปหลายปูนแล้วเจ้า อ๋อ ก็ใก้กับอันร้านลาบคุ้มอะกะ หัวขัวแม่ขานอะ เออ เจ้า เลยร้านลาบมานิดหน่อยเดียวเจ้า เออ เออ โอ้ กำว่าลาบไว้ก่อน น้ำลายปู๋ อ่ะ เดี๋ยวนี้เอาบ่ได้เต๊อะ เปิ้นหื้อกิ๋นเต๊อะ เจ้า เออ สองเจ๊าแล้วเจ้า ปี้นะ เจ้า ฟังตุ๊ลุงมาได้เป๋น 10 กว่าปี๋แล้ว โอ้ แต่ว่าเหรอ ก็อัน ก็นี่ก็แป๋งอัน ตังแอปตังไลน์ แป๋งเอาตี้ฟังในมือถือน่ะ เจ้า ตุ๊ลุงก็ บ่กล้าโทรอะเจ้า อันนี้อดบ่ได้แล้วเจ้า เลยโทรหา เออ สองเจ๊าแล้วบ่ได้ยินนะเจ้า เออ ดีกะ เจ้า ขอบคุณหลายๆ เน่อ สาธุ โอ้ อันนี้แม่เสียวดู แม่เสียวศิลา เปิ้นอยู่หัวขัวแม่ขานน่ะ เจ้า เอาไว้สาธุลุง เออ อันนี้แม่คำปันนะ เจ้า แม่พันธุ์นะกะ เออ แม่พันธุ์ แม่พันธุ์ แม่พันธุ์ป่าบง แม่ เจ้า แม่ฝาง รอบเจ๊าบ่ได้โทรสักกำ เออ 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 ตัน โทรอะ โทรบ่ตันตุ๊ลุง เออ เจ้านี่ก็อัน ได้ 20 สายกะฮะ ค่ะ เจ้าได้ เถิง 20 สายตี้แหมหน่อย ถ้าเจอตุ๊ลุงก็อู้ยาวไปหน่อยนึ่ง ตุ๊ลุงอัน จวนเปิ้นอู้ติ๊กๆ อะ เอี้ยกะ เจ้า แม่พันธุ์ฟังเจ๊าละกะ ฟังแต่เจ๊าแล้วเจ้าก็ เออ ดีกะ เจ้า เดี๋ยวนี้ก็มีกะฝนน่ะเนาะ เดี๋ยวนี้ เจ้า มัน โอ้ เริ่มจะหนาวแล้วเนาะ แต่คืนแล้วนี่ก็ปวดโตมาเด้อๆๆ เนาะ เปิ้นจัดงานลอยกระทงตี้ฝ่ายดอยน้อย จะม่วนเนาะ ตี้ฝ่ายดอยน้อยนะ โธ่ ว่ากฐินน่ะ ฝนตกก็เจ้า ตี้หั้งตุ๊ลุงเขานี่มันตกนะ 24 นะมันตกนะ จ้ะ ตี้นี่ก็ตี้วัดปากตางเจริญก็ปัด ตัดไว้ลูกนิมิตตี้ กรป. โอ้โห ฝนอ่อย ฝนย้อย อันน่ะ ฝนตกฟ้าย้อยเนี่ย เป๋นอันปึ้งว่ามันเป๋นฝนขี้เหล้าอะ ขี้เหล้าหุมอันน่ะ มันกิ๋นเปิงเลยนะตุ๊ เจ้า เจ้า เออ เจ้า ฟังอยู่เน่อเจ้า เออ ขอบคุณเน่อ แม่พันธุ์เน่อ เจ้า เจ้า เออ เจ้า เจ้า ตกแหมวันคือว่าแดดเสียแล้วอะ เออ แหมวันคือแดด เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใสมาแล้ว แม่พญา แม่ ป้อโดมก่ำลังหลับนี่เหรอ ฮะ ป้อโดมเปิ้นหลับแล้วนี่เนี่ย เออ นี่ ป้อโดมเปิ้นหลับแล้วเหรอ แม่เสียว เออ ไหนแต่ๆ กับแม่เสียว แม่เสียวศิลา อัน หัวขัวแม่ขาน ไหลมา ไหลมา ไหลมาเน่อ แม่เสียวเน่อ อันไหลมาบั่นอันของป้อโดม บ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอเน่อ แล้วก็ตี้อันแดนดินนี่จะหื้อหมดเลย เปิ้นว่ามันได้ยินมา 2 วันแล้วนะ แดนดิน 3 วันวันนี้เหรอ เออ สามละ เออ น้ำมันเปิ้นเสียง น้ำมันหมดก็หามันจะ เออ เปิ้นจะใจ๊น้ำมันนี่เนาะ มันได้ยิน ฟ้ากับฝนนี่กะ นั่นน่ะก็ แม่นน่ะ อินเทอร์เน็ตพ่องอะกะ มันกับฝนซึ่งเนี่ยกะ มันได้เหมย ก่อน ตุ๊ลุงก็อ่านในสำเร็จการพระอาจารย์พระครูเขาออกนะ ไหลหาสำเร็จไหนก็บ่ปะ นั่นน่ะ ไหลไปไหลมา มันจะได้อะ กั๋นปะไหนก็ฟังหั้นน่ะ นั่นแม่นเนาะ ทำได้ยินเลย ดูคนเฒ่า เนาะ อินดูแต๊ๆ โอ้ ก็หากั๋นน่ะ อันเปิ้นเกยฟังแล้วบ่ได้ฟังเนี่ยเนาะ อย่างเฮาอันกิ๋นข้าวแล้วบ่ได้กิ๋นเหม่งฮะกะ มันสุมปากอะ ฟังได้กิ๋นน้ำ ก็ร้านใต้ปุ้นก็ดีตำเดียวนี่จ้า โซนใต้ปุ้นก็ คนนั้นกะ ตี้ห้วย วัดห้วยตองสักนี่นะ โอ้ เปิ้นเล็ง เปิ้นก็บ่ได้อะ เปิ้นแป๋ง เปิ้นแล้วแต่สั่ง อาจ๋ารย์เปิ้นจะใจ๋ฮ้อนอะ ซักมาโฮมงานนี่ก็บ่ดีนี่จ้ะ ตี้ตุ๊ลุงว่าอัน ถามมาว่าเฮาเอาแอมป์นี่ไปแตนได้บ่ แอมป์เครื่องเสียง มันไปได้จะใดตุ๊ลุง มันก็บ่ใหญ่มันน้อยเนี่ย มันได้แค่มองแอมป์นี่ นี่แม่ ไปหันนั่นนะ โอ้ อยากละ เครื่องอิเล็กทรอนิกส์มันเนี่ย นั่นนะ ปะโต เทคโนโลยีเด้ เหมือนมีมันก็งอมไว้นี่เอะ ดักปิ้ง ดักปิ้งเนี่ย ปะโต ฟังยังบ่ไก่แล้วนะ มันเฒ่ามา มันไก่ไว้นะ อย่างแม่วามเจ้าน่ะ อย่างแม่เนี่ย วาม น้องกูเตือได้ยินจะดีนะ แม่เสี่ยวศิลาน่ะ ไหลมาน่ะ ไหลมาตี้อันบ้านทุ่งเรดิโอเปิ้นเปิดแล้วเนาะ เปิดแล้ว เปิดแล้ว น่ากะ ปอดมก็นี่ก็เอาเจ้าหน่อยกั๋นเนอะ ปอดม ระยะเตี้ยนั้นเขาบ่ดังเนี่ย ปอดมเขามาตี้นึ่งครับ ก็ตี 3 ก็เปิดแล้วเหรอ หาปอดมนี่ตังสายโซนใต้ได้ยินหมดอะแม่ สายโซนใต้ฮับได้หมดอะ แผวปวดแผวเมืองลีบอะ หลายพื้นที่อะ ปอดมเอ้ย อินดูคนเฒ่าเต๊อะ ตี 3 ก็เปิดเลย เนาะ เจ้านะ ขอบคุณเนอะ สาธุ สาธุ แม่จันเรือนใสเนาะ เวงตาการ ของเสบียงอาหารเด้อนี่นะ แม่เลี้ยงใจ๋บุญนี่เนาะ เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหน แม่ฟองคำ ทิพย์แก้ว อ๋อ แม่ฟองคำ โอ้ พระครูสมเพชร เจ้า ฟังแม่เจ้า แต่ว่าบ่ได้ฟัง หลับลืมตื่น ไปปิ้นหยังก่อน หลับอะ พักสายตาเนาะ เจ้า ทิพย์แก้ว ชัดเจนดีเจ้า โอ้ ป่าไผ่ วันนี้ไปตรงใดกะ เจ้า วันนี้ว่าจะไปตี้ทำบุญตี้วัด เนี่ย ดูแล เป็นยกสัตว์เจ้า อ๋อ เปิ้นยกสัตว์เนาะ เจ้า ยกสัตว์เจ้า เอาเนาะ ทำไปเนาะ ตางไปแอ่วไปแหวง เจ้า ไปเปิดหูเปิดต๋า เจ้า ทำบุญ เจ้า ตุ๊ลุงว่าครับ น้อยนะเจ้า สะสมเจ้า เจ้า ไปสา ยินดีแม่ฟองคำเน้อ แม่ฟองคำ ติ๊บแก้ว เปิ้นก็เป๋นศรัทธาของต้านอาจ๋ารย์สมเพชร สมนึก อยู่ป่าไผ่บ่อทอง ฟังเป๋นประจ๋ำ แม่นบ่ เจริญปอน เจ้า อันอี่แม่อยู่ตี้ไหน แจ้งมากำเนาะ โอ้ ยายพรกั๋นนี่ โอ้ ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มันจะ วันนี้มันแลงบึ้นมีเด้อ ตุ๊ลุงก็เข้าใจ๋ว่ามันจะวันติ๊ดก้าว่า วันนี้เป๋นวันแจ๋นก้าอะ เป๋นวันติ๊ดมีเด้อ วันถู อันนั้นพระครูตะอ่องผูกกั๋นเน้อ ฮะ วันแลงบึ้นหมอกเด้อนะ อ่องเจ้าเนี่ย วันเสาร์วันติ๊ดแลงมีเด้อ อันคืนนี้นะ ตี้หั้งตุ๊ลุงเขานี่นะ นี่จ๋า น้อย น้อย เอาละ มันน่ะ หยัง เอาหยัง เนี่ย ขอให้คู่ครองเรียน อ๋อ ปี้ว่าจะอ่านก่อนก็เอาสแตนเลส เอาสแตนเลสออกให้ก่อน ให้มันชัดๆ ฮะ อย่าอยู่ร่วมชีวิต อย่ารู้แยกแตกเป็นสอง กลมกลืนกันเหมือนน้ำหลั่งจากสังข์ทอง ฮะ สิ่งใดปองขอให้สมอารมณ์เทอญ แต่กะ ดีกะ จบแล้วอี้ น้ำหน่อยเนาะ เอากะ ฮะ จบแล้วอี้ ฮะ จบแล้วกะ จบแล้ว จบ มันยาว จบแล้วก็ฮ้องเพลงแล้ว แน่เลย ปี้จ๋า นักร้องเก่าไม่ใช่กะ แล้วก็ อันนี้ เป๋นภรรยา ฮะ เป๋นภรรยาอะ มึงฮ้องเพลง สามี ปี้น้องไตกั๋นนี่ มีทั้งนั้น หากจิตมั่นมุ่งรัก สมัครสมาน เออ เออ แม้พลาดพลั้ง ใจไม่เคย เออ เอาแล้ว ยายพร จิตของเรา ไว้ ขอบคุณตางคืนเมืองฝางเน่อ คืนไฟหิน ตี้เปิ้นจะตัดสัญญาณไป ตุ๊ลุงก็บ่ยั้งอะนะ โหลดไปเลยอะเนาะ พวกเจ้าก็ปะกั๋นใหม่เน่อ ตางคืนเมืองฝาง คืนไฟหิน แล้ววันเบิดบ่มีอะ แลงเบิดมีได้ไหม มันพูกเกิน อ๋อ วันจันทร์กั๋นเน่อ มีเนาะ วันจันทร์ เจ้า วันจันทร์นี่มีตื่นเจ๊าแลงนะ ขอบคุณ อันนี้เอาวันอาทิตย์เสาร์ เออ เออ ขอบคุณตางคืนตี้เปิ้นจะตัดสัญญาณ 6 โมงนี่เน่อ พวกก็ว่ากั๋นหื้อใหม่เนาะ อ้าว ขอบคุณยายพรเน่อ เจ้า เออ ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ เจริญปอน ไหว้สาตุ๊ลุงน้องครับ เออ อันนี้ปอนันประเสริฐอะ ครับ ปอนันประเสริฐเด้อ เออ ดีกะ ถามรับทางตุ๊ลุงประจ๋ำนั่นดี เออ เออ เออ